আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, দেশে এবং দেশের বাইরে যে যেখান থেকে আমার ভিডিও দেখরা, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমরা আছি সিলেট court point plus Zindabazar হকার মার্কেটো। হকার মার্কেট না, বাট রাস্তাত ফুটপাতো যারা বইন দোকান লইয়া, ওখানো আছি আমরা। আপনার জিন্দাবাজার যাওয়ার পথে। ঠিক আছে, আপনারা দেখরা যে অনেক ব্যবসায়ী ভাইয়েরা রাস্তার ফুটপাতে অনেক দোকান লইয়া বইছইন। দেখরা রাস্তার চতুর্পাশে দেখরা দোকান লইয়া বইছইন তারা, বিভিন্ন দোকান লইয়া বইছইন। জিন্দাবাজার রোডে যে রোড রিক্সা চলাচল করা দেওয়া হয় না সেই রাস্তাত। তো রিক্সা মোটামুটি চলে, যেটা দেখলাম চউখো, যেটা দেখলাম তো আপনারে কইলাম। ঠিক আছে, আমি যাইমু বা আটি আটি আপনারে দেখাইমু। তো এটা দেখলাম রিক্সারে আটকাইয়া দেওয়া অইলো, যাওয়া যাওয়ার না। ভালা লাগছে। তো ভিউয়ার্স, আমি আটি আটি দেখমু, লগে আপনারে দেখাইমু যে জিন্দাবাজার বা বন্দর পয়েন্টো কিতা কিতা পাওয়া যায় রাত্রে, যারা রাস্তাত যারা ব্যবসা করইন ভাইয়েরা। সো আমি আপনারে দেখাইরাম, আপনারা দেখউক্কা। দেখরা জিন্সো প্যান্ট দেখরা। ভিউয়ার্স, একটা কথা আমি সকলরে কইতাম চাই যে এই যে যারা হকার তারা বইছইন, আসলে তারা কিন্তু প্রতিদিন বইন, এটা খুব ভালা লাগে। কারণ নিয়ম দেখা গেছে যে আপনে কম দামে যারা মধ্যবিত্ত ফ্যামিলি যারা আছইন, যারা মধ্যবিত্ত ফ্যামিলি তারা কিন্তু আসলে কম দামে ভালা কোয়ালিটি বা ডিজাইনর কাপড় তারা পাইরা এখান থাকি। দেখা গেছে যে এই যে প্যান্ট আছে, এই প্যান্ট ভালা কোনো শপো গেলে আপনার 800, 1200, 700, 1100, 1500, 2000, ওনা যায় কি, মানে 1000 উপরে থাকে। বাট ইনো আপনে যে প্যান্টগুলা আছে, হউ জাতর pant, but same quality, but একটু ভিন্ন। বাট ইনো আপনে পাইরা 200 টেকা পাইরা, 400 টেকা পাইরা, 300 টেকা পাইরা, গেঞ্জিও পাইরা, কম দামে গেঞ্জি পাইরা। কাস্টমারর চাহিদাও বেশি আছে। গেঞ্জি কত করি কোন আপনার এখানো? 100 টাকা। 100 টাকা সব? বাট ইনো দেখরা 120 টাকা করি। ভিউয়ার্স, আপনারা দেখরা অনেক ডিজাইনর শার্ট দেখরা। এখানো সব শার্ট আপনার 250 টাকা, সবগুলা 250 টাকা প্রাইস নেবে এটার, 250। গেঞ্জি 100 টাকা পিস। গেঞ্জি 100 টাকা। বাস, এই যে গেঞ্জিগুলা দেখরা, সবগুলা আপনার 100 টাকা করি। এখন যেরকম জিন্সর প্যান্ট দেখরাম, জিন্সর প্যান্টর পিস কিলা বাইতা বেচো? বিভিন্ন দাম। 200, 250, 400, 300। আচ্ছা। বাস, একে একে আমি আপনারে সব দেখানির চেষ্টা করমু। তা কত করিবা? 150 নি? সব 150। যেটা কিনবো ওটা 150। কাস্টমার কেমন, বেচা কিনা কেমন চলে? আছে মোটামুটি। ভালো আছে, নাই? ভালো। আলহামদুলিল্লাহ। দিকে একটু পদ্ম। বাস, আপনারা দেখরা জুতা, দেখউক্কা বিভিন্ন ডিজাইন, বিভিন্ন কালার, বিভিন্ন স্টাইলর জুতা দেখরা আপনারা। তোমার নি এটা? কত করি বেচো পিস? 200, সব নি? 200, 250। দাম ধরো তো 100 নাই নি? ধরো। আচ্ছা। বেশ, দুইটা দেখা 200, 250 টেকা দাম জুতা। তো কত করি পিস তোমার এখানো? এগুলো 150 টাকা আছে, 200 টাকা আছে। 150 টাকা আছে, 200 টাকা আছে। কেমন চলে বিজনেস তোমার? হ্যাঁ, মোটামুটি ভালোই চলে। ভালো চলে, আলহামদুলিল্লাহ। তা কত করে পিস প্যান্টে? 250 আছে। 250, 200। কেমন চলছে বিজনেস? জি ভাই, আলহামদুলিল্লাহ, ভালোই চলছে। আলহামদুলিল্লাহ। আসলে তারা ব্যবসা কিন্তু আসলে মোটামুটি জমজমাট, কারণ যেহেতু কম দামে কাস্টমার যারা আছইন, যারা মধ্যবিত্ত ফ্যামিলি আছইন, তারা কিন্তু কম দামে কাপড়গুলা পাইরা, যার কারণে দেখা গেছে তারা বিজনেসটা মোটামুটি ভালো চলে। তা কত করি তোমার? 120। তো ভিউয়ার্স, আমরা একটু সামনে যাই, গিয়া দেখি তারা কি অবস্থা। খালি 30 টেকা নিবা, খালি 30। ভাইরাল অই যাও, বাদে ভাইরাল অইলে বড় শপ দিবায় সিলেটো, বুঝছো নি? ভাইরাল ব্যক্তির কাপড় চলে বালা, ঠিক আছে নি? কিলা বাস যাইব? কিলা বুঝাতে বাস? এটা তোমার লাভ, তোমার ভাইরাল অইলা, তুমি বিজনেস ভালা অইলো। আপনি ভিডিও করছেন ভাই, আমার খুব ভালো লাগছে, বুঝছেন? হ্যাঁ। ফিলিংস করেন, ওয়াও। করেন। Feelings wow. Nice, nice. Wow, wow. এই যে দেখেন, এই যে। দেখে লো ভাই, চলো কত? 30, 30। খালি 30 টাকা। হ্যাঁ। খালি 30, খালি 30, খালি 30, খালি 30, খালি 30। ভাই, কানে পর্দাটা চইলা গেছিল। ঠিক আছে ভাই। এগুলা কত করি প্রাইস তোমার ইনো? কোনটা ভাই, যখন কোনটা নিবা? কত লম্বাটা, কত আর শর্টটা কত? না, আছে, বিভিন্ন রেট আছে ভাই। আপনার লম্বাটার রেট কত হয়? 300 আছে, 350 আছে, 400 আছে, 250 আছে, বিভিন্ন রেট আছে। বুঝছি। বাস 200, 300, 250, 450 মতো আছে, বাট আপনারা দাম দর করিয়া লইতে পারবা এখান থেকে। খুব সুন্দর প্যান্ট দেখা, প্যান্টর ডিজাইনও খুব সুন্দর আসলে, দেখার মতো। তা রেট কিলা বা তোমার কেন? হ্যাঁ? 200। 200? তাও দেখো, ফেশন না তাও। হ্যাঁ? আগে রেকর্ড করো। টিকটক করা লাগে না। লাইভ করো। লাইভও নিবে। ও, মাজন সুন্দর হয়ে গেছে, ও ভাই। ক্যামেরা 200, 200, 200। দেখে লো ভাই, চলো। বাছাবাছি নাই ভাই। 200। এখানে তো তোমার সামনে, তুমি পুরাইলা ওইখানে। পুরাই লিছি। সো ভিউয়ার্স, এই ছিল শেষমেশ ভিডিও। কারণ আমি শেষমেশ যেটা কইতাম চাই, আসলে খুব সুন্দর লাগে রাত্রিবেলা যখন তারা রাস্তার পাশে দোকান লইয়া বইন, দেখলে খুব ভালা লাগে। কারণ যারা মধ্যবিত্ত ফ্যামিলি, তারা সারাদিনর কাজ শেষে তারা চাইন যে কম দামে যে কেনাকাটা করতা, সুন্দর কাপড় কিনতা, কম দামে যে কেনাকাটা করতা, তো এই হিসাবে এটা ঠিক আছে, কারণ কম দামে যে ভালা কাপড়, ভালা ডিজাইন, ভালা প্যান্ট পাওয়া যায়। সো আজকের মতো ভিডিও এখানে শেষ। ভালা থাকবা, আবার আগামী ভিডিও দেখার লাগি অপেক্ষা থাকবা, আগামী ভিডিও আরো wow wow video আইব। তো যারা যারা আমার এখানে ভিডিও এখনো সাবস্ক্রাইব করছেন না, আপনারা সাবস্ক্রাইব করি লউকা, সাবস্ক্রাইব করি আর নতুন নতুন ভিডিও দেখার অপেক্ষা থাকউকা। আপাতত ভিডিও এখানে শেষ, আর শেষমেশ হলে কমেন্ট করবা। ভালা থাকউকা, আসসালামু আলাইকুম।